మీ పిల్లలు నోటి ద్వారా గాలి పీల్చుకుంటున్నారా? రాత్రిపూట పడుకున్నప్పుడు గురక, లేదంటే నాయిజీ బ్రీత్, లేకపోతే హార్ష్ సౌండ్ ఫ్రమ్ ది మౌత్ బ్రీతింగ్ ఇలా వస్తున్నాయా? అవును, డాక్టర్ గారు ఇప్పుడు ఏం చేయమంటారు? అయితే ఈ వీడియో తప్పక మీకోసమే అండి. నేను మీ ఈఎన్టీ సర్జన్ డాక్టర్ అబ్దుల్ అజీజ్, కూకట్పల్లి, వివేకానంద నగర్. ఈ రోజు టాపిక్ మనం మాట్లాడేది అడినాయిడ్స్ అండి. అడినాయిడ్స్, చాలామంది అడినాయిడ్స్ అంటే తెలియకపోవచ్చు, ఎందుకంటే టాన్సిల్స్ అన్నది చాలా కామన్ శబ్దం అండి. సో టాన్సిల్స్, అడినాయిడ్స్ సేమ్ ఒకటే టిష్యూ అండి. సో ఇది టాన్సిల్స్ అనేటి గొంతు నాలిక వెనక భాగంలో ఉంటాయండి. ఈ అడినాయిడ్స్ అనేటివి ముక్కు వెనక భాగం, అంటే ఎగ్జాక్ట్గా చెప్పాలంటే అండి కొండనాలిక పైన ముక్కు వెనక అనమాట. దట్ ఈస్ ద అప్రాక్సిమేట్ లొకేషన్ ఆఫ్ అడినాయిడ్స్ అండి. ఈ అడినాయిడ్స్ చాలామందికి మిత్స్ ఉన్నాయండి. ఈ టాన్సిల్స్, అడినాయిడ్స్ ఇవి తీసేస్తే మా పిల్లలకి ఇమ్యూనిటీ పోతుంది, దానివల్ల చాలా ఎఫెక్ట్స్ అవుతాయి, దానివల్ల వివిధ రకాలు అవుతాయి. అమెరికన్ అసోసియేషన్ ఆఫ్ ఓటోరైనోలారింగాలజీ అంటే అమెరికాలో ఒక సంస్థ అండి, మా ఈఎన్టీ సంస్థ. దాని ప్రకారము మౌత్ బ్రీతింగ్ ఈజ్ ద మోస్ట్ కామనెస్ట్ కాజ్ ఆఫ్ లాట్ ఆఫ్ ప్రాబ్లమ్స్. లెట్ మీ టెల్ యూ, ఫస్ట్ థింగ్ వచ్చి ఆస్తమా రావచ్చండి. సెకండ్ థింగ్ ఫేషియల్ చేంజెస్ అండి. థర్డ్ మోస్ట్ ఇంపార్టెంట్ అబ్నార్మాలిటీస్ ఆర్ ADHD, అటెన్షన్ డెఫిసిట్ హైపర్ యాక్టివ్ చైల్డ్. అసోసియేషన్ ప్రకారము, దిస్ ఇస్ నాట్ నేను చెప్పడం కాదండి, అసోసియేషన్ ప్రకారం ఏం చెప్తారు అంటే కనుక అలాంటిది ADHD అనేది ఏమీ లేదు. ఇది బ్రెయిన్ ఓవర్ యాక్టివ్ అయిపోయి ADHD అవుతుంది. ఎందుకు ఓవర్ యాక్టివ్ అయిపోతుందా, ఎందుకు ఈ హైపర్ అయిపోతున్నారు పిల్లలు? బికాస్ నిద్రపోవటం లేదు. మీరు అనొచ్చు, సార్ బాగా నిద్రపోతున్నారు, మంచిగా టయానికి నిద్రపోతున్నారు, కానీ నిద్ర అనేది ద క్వాలిటీ ఆఫ్ ద స్లీప్ ఈజ్ లెస్. మేబీ ద నంబర్ ఆఫ్ అవర్స్ ఈ స్లీపింగ్ ఈజ్ మోర్. బట్ మౌత్ బ్రీతింగ్, ఇప్పుడు మీరే ఊహించుకోండి, మీకే జలుబు ఉంది, ఒక 2 రోజులు జలుబు వస్తేనే మనకు తలంతా బిగుసుకుపోయి, మనకు చీదరైపోయి, ముక్కులన్నీ ఎర్రగైపోయి, నోటితో గాలి పీల్చలేక, గొంతు ఎండిపోయి, ఇదే సిచ్యువేషన్ చిన్నపిల్లలు ఇమాజిన్ చేయండి. పాపం వాళ్ళు చెప్పలేక, మనము అసెప్టెంట్ చేయలేక. సో ఈ వివిధ కారణాల వల్ల అడినాయిడ్స్. సో అడినాయిడ్స్ అనేది ఎస్, దే సప్లై చాలా మటుకు ఇమ్యూనిటీకి హెల్ప్ చేస్తాయండి. బట్ దట్ ఈస్ ఓన్లీ 4 to 4.5 years వరకు అండి. ఆఫ్టర్ దట్, బికాస్ ఆఫ్ ద రిపీటెడ్ ఇన్ఫెక్షన్ ఆఫ్ దిస్ లింఫాయిడ్ టిష్యూ, ఇది ఒక సైట్, ఇట్ ఈస్ ఎ సైట్ ఫర్ ఇన్ఫెక్షన్గా మారుతుందండి. సో ఎనీ ఇన్ఫెక్షన్ తరచుగా వస్తుందంటే అది మీకు కూడా తెలుసండి, ఇట్ ఈస్ నాట్ కరెక్ట్. సో ఎనీ ఇన్ఫెక్షన్, రికరెంట్ ఇన్ఫెక్షన్స్ ఆఫ్ అప్పర్ రెస్పిరేటరీ ట్రాక్ ఇన్ఫెక్షన్స్. రికరెంట్ అప్పర్ రెస్పిరేటరీ ట్రాక్ అంటే దగ్గు, జలుబు, జ్వరము, దీంతో కూడి చెవు నొప్పి, ముక్కు దిబ్బడ, ఇలాంటివి పిల్లల్లో కామన్గా వస్తుంటాయండి. సో దీస్ ఆర్ రికరెంట్ అటాక్స్, అంటే తరచుగా ఎవ్రీ 2 months, ఎవ్రీ 45 days, ఎవ్రీ మంత్. సో చాలామంది అమ్మో ఇన్ని యాంటీబయాటిక్స్ వాడుతున్నాము ఇంకా తగ్గటం లేదు. టు రూల్ అవుట్ ద కాజ్, 99% రూల్ అవుట్ కాజ్ చేయాలి అంటే కనుక మీరు ఈఎన్టీ సర్జన్ దగ్గరికి వస్తే వెంటనే అతను ఈ డయాగ్నోస్టిక్ నేజల్ ఎండోస్కోపీ చేయడం వల్ల, లేదంటే ఎక్స్రే నేజోఫేరింగ్స్ చేయడం వల్ల, కొందరు పిల్లలు రెండింటికి మనకి కోఆపరేట్ చేయరండి. అలాంటి పిల్లల్లో కొంచెం ఇబ్బంది అవుతుంది. బట్ ఈఎన్టీ సర్జన్ ఈజీగా ఆ సిమ్టమ్స్ని చూసి క్యాచ్ అవ్వచ్చండి. ఈ సిమ్టమ్స్ ఎలా ఉంటాయంటే ఓపెన్ మౌత్ బ్రీతింగ్ అండి, దాన్ని గొరక అనొచ్చు, నాయిజీ బ్రీత్ అనొచ్చు ఏదన్నా. సెకండ్ థింగ్, టీవీ చూసేటప్పుడు, అంటే పిల్లలు ఎక్కువ కాన్సన్ట్రేషన్గా చూసేటప్పుడు, టీవీ చూసేటప్పుడు నోరు తెరిచి ఇలా. థర్డ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ మీరు నోటీస్ చేయాల్సింది రికరెంట్ అటాక్స్ ఆఫ్ కోల్డ్ అండి. తరచుగా దగ్గు, జలుబు, జ్వరం ఇంట్లో ఎవరికి వచ్చినా కానీ వెంటనే పిల్లలకు రావటము, దిస్ ఈజ్ వన్ ఆఫ్ ది సిమ్టమ్ అండి. ఫోర్త్ మోస్ట్ ఇంపార్టెంట్ సిమ్టమ్ వచ్చి చెవు నొప్పి అనటం. బికాస్ అడినాయిడ్స్ ఎన్లార్జ్ అయినప్పుడు చెవు మీద ఒత్తిడి పడుతుంది కాబట్టి, యూస్టేషన్ ట్యూబ్ మీద ఒత్తిడి పడుతుంది కాబట్టి, చెవులో బ్లాక్ అయినప్పుడు కూడా పిల్లలు చెవు నొప్పి అని అనొచ్చండి. ఒక్కోసారి నేజల్ వాయిస్ అండి, అంటే మనకి జలుబు అయినప్పుడు ఎలా మాట్లాడతాం, ముక్కుతో మాట్లాడినప్పుడు ఎలా ఉంటుంది, సో దట్ ఈస్ కాల్డ్ నేజల్ వాయిస్ అంటారండి. ఈ నేజల్ వాయిస్తో పాటు స్లీప్ డిస్టర్బెన్స్ అండి. రెండోది వచ్చి డల్ ఫేషియల్ ఎక్స్ప్రెషన్స్ అండి, డల్గా ఉంటారు, ఫేషియల్ ఎక్స్ప్రెషన్స్ ఉండరు, గమ్మున కూర్చుని ఉంటారు, ఓపెన్ మౌత్ బ్రీతింగ్ ఎక్కువ ఉంటుంది. తర్వాత ఈ కంటి అండ్ ముక్కు మధ్యలో ఉండే స్పేస్ కూడా ఎక్కువగా పెరుగుతూ వస్తుందండి. సో దీస్ ఆర్ ది మోస్ట్ ఇంపార్టెంట్. రిపీటెడ్ కోల్డ్, పూర్ కాన్సన్ట్రేషన్, చదువులో కాన్సన్ట్రేషన్ చేయకపోవటము, ఇలాంటివన్నీ వివిధ రకాలమైన రీజన్స్ ఉన్నాయి. సో ఈ అడినాయిడ్స్ లాంగ్ టర్మ్ ఉంటే ఏమవుతుంది,
లాంగ్ టర్మ్ ఉన్నప్పుడు ఏమవుతుంది అంటే కనుక ఫేషియల్ చేంజెస్ వచ్చేస్తాయండి. ఇప్పుడు పళ్ళల్లో చేంజెస్ వస్తే మనం క్లిప్స్ వేసి డెంటిస్ట్ దగ్గరికి వెళ్ళి మనము టీత్ని సెట్ చేసుకోవచ్చు, ఏమని చేసుకోవచ్చు. బట్ ఫేషియల్ చేంజెస్ వస్తే యూ కెనాట్ చేంజ్ దోస్ ఫేస్. సో ముందు పళ్ళు ఎస్పెషలీ అప్పర్ టీత్, ఈ హై ఆర్చ్ అనమాట, ఈ మన పైన ఉన్న దంతాలు ఎక్కువగా మన ఉడత పళ్ళ మాదిరి పైకి రావటము, దంతాల నుంచి దంతాల మధ్యలో గ్యాప్స్ రావటము, తర్వాత కొక్కిరి పళ్ళుగా రావటము, పళ్ళల్లో ఇన్ఫెక్షన్ రావటము, పళ్ళల్లో క్యావిటీస్ రావటము, నోట్లో దురవాసన రావటము, తర్వాత నోరు తెరిచి మాట్లాడటము, ఇలాంటివన్నీ దీస్ ఆర్ ఆల్ ది కాంప్లికేషన్స్ ఆఫ్ అడినాయిడెక్టమీ అండి. సో టీత్ అలైన్మెంట్ ప్రాబ్లమ్, ఇవాళ రేపు టీత్ అలైన్మెంట్ ప్రాబ్లము మైల్డ్గా, ఒక్కోసారి చెవులో గ్లూ ఇయర్ అంటే చెవులో ఇన్ఫెక్షన్ ఉండి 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 అది చిక్కగా అయిపోయి దాన్ని గ్లూ ఇయర్ అంటామండి. దానివల్ల కూడా హియరింగ్ లాస్ రావటము, స్పీచ్ డెవలప్మెంటల్ డిలేస్ అవ్వటము, తర్వాత వివిధ రకాలమైన బ్రెయిన్ ఈజ్ నాట్ ప్రాపర్లీ బిల్టప్, సో కాన్సన్ట్రేషన్ ఎఫెక్ట్స్, తర్వాత కమ్యూనికేషన్ ఎఫెక్ట్స్, ఇలాంటివన్నీ చాలా వస్తాయి. సో దీన్ని డయాగ్నోసిస్ ఎలా చేయాలని నేను చెప్పాను ఇప్పుడు దాకా. క్లినికల్ ఎగ్జామినేషన్ ఇస్ ఫస్ట్ ఇంపార్టెంట్ థింగ్. సెకండ్ థింగ్ డయాగ్నోస్టిక్ నేజల్ ఎండోస్కోపీ ఇఫ్ ద చైల్డ్ పర్మిట్స్. థర్డ్ థింగ్ అండ్ ఎక్స్రే నేజోఫేరింగ్స్ చేయడం కానీ, సిటీస్ కానీ, చాలా వివిధ రకాలవన్నీ అన్నీ ఉన్నాయండి. దీంతోపాటు మనం హీరింగ్ టెస్ట్ కూడా చేయొచ్చు. సో అన్ని అడినాయిడ్స్కి సర్జరీ అవసరమా? 99% I cannot say that answer, but yes, most of the children of this age, because of adulterated చాలా ఫుడ్స్ కానీ చాక్లెట్స్ కానీ స్వీట్స్ కానీ, వీళ్ళకి టూ మచ్ ఆఫ్ అవైలబిలిటీ అయిపోవడం వల్ల సర్జరీ మోస్ట్ ఆఫ్ ది కాజెస్. బికాస్ వెన్ ద చైల్డ్ కమ్స్ టు ద ENT సర్జన్ ఇట్ ఈస్ నాట్ ట్రీటబుల్. సో ట్రీటబుల్ కాంది ఏం చేయాలండి? దెన్ వీ హ్యావ్ టు గో ఫర్ రిమూవల్ అంటే సర్జరీ అండి. సో అడినాయిడెక్టమీ సర్జరీస్, అడినోటాన్సిలెక్టమీ సర్జరీ అండి. యూజువలీ వీ పర్ఫార్మ్ దిస్ సర్జరీ. Very rare cases we perform only adenoidectomy, but majority of the cases we do adenotonsillitis. Sometimes with చెవులో గ్లూ ఇయర్ అన్నాను కదండి, చెవులో ఇన్ఫెక్షన్ ఉండడం, దానికి గ్రోమేట్ అనేది ఇన్సర్షన్ చేసి కూడా చేయొచ్చండి. సో ఈ సర్జరీస్ అనేది ఇప్పుడు కోఆబులేషన్ టెక్నాలజీతో వచ్చాయండి. అంటే పెయిన్లెస్, తర్వాత బ్లడ్లెస్, లిటరలీ బ్లడ్లెస్ ఉంటుందండి, పెయిన్లెస్ కూడా చాలా పెయిన్లెస్, అండ్ క్విక్ రిజల్ట్స్ అండ్ క్విక్ ఇంప్రూవ్మెంట్ కూడా ఉంటుందండి. సో ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ కన్సర్న్ ENT surgeon నియర్ యూ. ఈ టాపిక్ ఐ థింక్ మీకు నచ్చినట్టు ఉంటుంది. థ్యాంక్ యూ.